ทักทายกันค่ะ บ่ว่าสิเป็นไผ โดยเฉพาะครีเอเตอร์มือใหม่เด้อค่ะเด้อ พอดีว่าสิเว้าเรื่องที่บ่ทันผ่านเกณฑ์การสร้างรายได้จากเนื้อหา พี่น้องติดเกณฑ์ข้อใดคะ คือบ่ทันผ่านเกณฑ์ข้อใด เพิ่นมีหกข้อเนาะ ข้อที่ 1 นี่ อายุบ่ต่ำกว่า 18 ปีนี่คือสิผ่านกันอยู่เนาะ คือสิผ่านอยู่ดอกข้อนี่ คือสิ 18 แล้วล่ะ คือกัน สาวน้ำยืนก็ผ่าน 18 แล้วนะคะ ผ่าน 18 ปีแล้ว ข้อที่ 2 เพิ่นว่าอาศัยอยู่ในประเทศที่มีสิทธิ์ ว่าซั่นเนาะ นี่ก็ผ่านโดยอัตโนมัติประเทศไทย ข้อที่ 3 สร้างเพจหรือว่าโปรไฟล์มาแล้วบ่น้อยกว่า 30 มื้อ แม่นบ่ นี่หลายคนก็อาจจะเพิ่งเปิดเพจ หรือว่าเข้ามาเปิดโหมดมืออาชีพใหม่ ก็อาจจะยังบ่ทันผ่าน แต่ส่วนหลายก็ถ้าเกิน 30 มื้อก็ผ่านง่ายๆเลยข้อนี้ ส่วนข้อที่ 4 ต้องมีคลิปรีล 3 รายการ เพิ่นว่าต้องมีคลิปรีล 3 รายการในช่วงเวลา 90 มื้อที่ผ่านมา สาวน้ำยืนติดอยู่ข้อนี้พี่น้อง ติดอยู่ข้อนี้ ก็กำลังคิดอยู่ว่า หรือว่าเฮาเพิ่งเปิดโหมดมืออาชีพมา 2 เดือนกว่าๆ ต้องให้ผ่าน 90 มื้อก็หมายถึง 3 เดือน แม่นบ่คะ ถ้าว่าซั่นบ่ว่าสิผ่านเกณฑ์ข้อใดก็ตาม ก็ต้องท่าให้ผ่าน 3 เดือนขึ้นไปเด้พี่น้อง จั่งสิได้เครื่องมือ ถ้าว่าซั่นเนาะ ถ้าสมมุติว่าห้าข้อครบแล้วจั่งซี้ ข้อที่ 6 เนี่ย คลิปรีล 3 รายการในช่วงเวลา 90 วันที่ผ่านมา ก็แสดงว่าต้องท่า 3 เดือน แม่นบ่พี่น้อง หม่องนี้ยังเป็นข้อสันนิษฐาน ยังเป็นข้อที่ยังหาข้อสรุปบ่ทันได้ เพราะว่าต้องพิสูจน์ด้วยตัวเองพี่น้อง แล้วก็ข้อที่ 5 เนาะ ข้อที่ 5 ผู้ติดตามครบ 10,000 คน หลายคนติดอยู่ข้อนี้ เฮ็ดจั่งใดจั่งสิฮอดหมื่น เพิ่นว่า ก็ไปติดตามเนาะ ก็ไปติดตามไปทักทายผู้ที่เพิ่นมี FC แฟนคลับหลายๆเบิ่งค่ะพี่น้อง เพราะว่าบางเทื่อการที่เฮาไปคอมเมนต์ไว้ คนในเพจของเขาเจ้า หรือว่าในผู้ที่เพิ่นมีผู้ติดตามหลายๆ อาจสิแนมเห็นเฮา อาจสิ เอ๊ะ ผู้ใดน้อนี่น้อ อาจจะคลิกมาหาเฮา แล้วกลายมาเป็นผู้ติดตามเฮาก็ได้ พี่น้องไปติดตามเพจของสาวน้ำยืนนำก็ได้ค่ะ หรือว่าไปทักทายอยู่ในหั้น ไปคอมเมนต์ไว้ ดีเจสาวน้ำยืนอีสานออนซอนนะคะ ทางนั้นจะมีผู้ติดตามอยู่ 180,000 คน เพราะฉะนั้นการที่เฮาไปพิมพ์อิหยังไว้ในหั้น การที่คนอื่นสิแนมเห็นคอมเมนต์ของเฮานะคะ แล้วเขาอาจจะสงสัยว่า เอ๊ะ เป็นไผน้อ อิหยังจั่งซี้ คลิกมาอาจจะมาเพิ่มผู้ติดตามให้พี่น้อง อันนี้เพียงแค่หวังนะคะพี่น้อง ทั้งนี้ทั้งนั้นคอนเทนต์พี่น้อง หรือว่ากิจกรรมพี่น้องก็ต้องโดนใจเพิ่นล่ะเนาะ บอกเจ้าของนำ กิจกรรมเจ้าของก็ต้องโดนใจ จั่งสิมีผู้ติดตามเพิ่มขึ้น แต่ตอนนี้ข้อนี้ผ่านแล้ว แล้วก็ข้อที่ 6 นะคะพี่น้อง หลายคนก็ติดอยู่หม่องนี้ คือยอดการเข้าเบิ่งภายใน 28 มื้อ ในช่วงเวลา 28 วัน ต้องได้ 150,000 เทื่อ หลายคนติดอยู่ข้อนี้ แต่ผู้ที่ติดอยู่ข้อเดียวกันกับสาวน้ำยืนนี่คือคลิปรีล คลิปรีล 3 รายการในช่วงเวลา 90 วันที่ผ่านมา มีเพิ่นมาคอมเมนต์ไว้นะคะ เพิ่นบอกว่าเป็นเหมือนกัน ทำอย่างไรถึงจะขึ้นคะ เพิ่นว่า สาวน้ำยืนเลยไปตอบเพิ่นเป็นคำถามกลับไปว่าเปิดโหมดมืออาชีพมาฮอด 90 มื้อหรือยัง กำลังคิดว่าต้องครบ 90 มื้อจั่งสิผ่าน ก็เลยว่านะคะ เพิ่นมาตอบคืนล่ะค่ะพี่น้อง เพิ่นมาตอบกลับมาว่า เริ่ม 9 เดือน 9 ค่ะ ฮอดมื้อนี้ 94 มื้อ เพิ่นว่า ถ้าว่าซั่น ถ้าข้ออื่นๆผ่านแล้วเด้อค่ะเด้อ ตอบคุณวารินภานะคะ วารินภา ตอบคุณวารินภานะคะ ว่าถ้าว่าซั่นลองท่าเบิ่ง ถ้าแม่นผ่านข้ออื่นแล้วเด้อค่ะเด้อ ตอนนี้ถ้าผ่านมาแล้ว 5 ข้อ ติดอยู่ข้อเดียวกันกับสาวน้ำยืนนี่ เนี่ย ตอนนี้ 94 วันแล้ว ผ่าน 90 มื้อมาแล้วแม่นบ่ แล้วเขาบอกว่าถ้าทำครบทุกข้อ ท่าจัก 2-3 มื้อ ระบบจะส่งเครื่องมือมาให้เฮาตั้งค่า เพราะฉะนั้น คุณวารินภานะคะ ถ้าแม่นอีกบ่จักมื้อนี่เนาะ ถ้าแม่นผ่านทุกข้อแล้ว แล้วมาฮอดข้อนี้ ถ้าแม่นได้เครื่องมือจั่งใด ทักมาบอกแหน่เด้อ สิได้มั่นใจว่าคักแล้ว แม่นแล้ว การที่คลิปรีลเฮาโชว์เป็นศูนย์ บ่ขึ้นมาจักเทื่อ เฮ็ดจั่งใดจั่งสิผ่าน ก็แสดงว่า ต่อไปนี้บ่ว่าสิผ่านข้อใดแล้วก็ตาม ต้องท่า 90 มื้อขึ้นไป หรือ 3 เดือนขึ้นไป อันนี้ถ้าเบิ่งคำตอบจากเพิ่นนะคะพี่น้อง ว่าเพิ่นได้เครื่องมือครบหรือยัง แล้วก็เพิ่นได้การตั้งค่ามาบ่ เพราะว่าเพิ่นเพิ่งผ่าน 90 มื้อมาได้ 4 มื้อพี่น้อง เอ้า ลุ้นไปนำกันพี่น้อง ส่วนสาวน้ำยืนกะจอบถ่าอีก เอานะ บ่เกินเดือน บ่เกินเดือนนะ ถ้าเป็นแบบนี้เนาะ ถ้าเป็นได้อีหลีนะ บ่เกินเดือน คงจะได้ตั้งค่าการสร้างรายได้จากเนื้อหา ขอบคุณค่ะพี่น้อง คุยกันเนาะ เอา แสดงความคิดเห็นกันเข้ามาค่ะ แล้วก็ขอให้ได้รับเครื่องมือโดยเร็ววันกันสู่ผู้สู่คนเด้อค่ะ